কে রে ও? তুমি কে রে ও? সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। তোমারে তো চিনি চিনি লাগে। আমি সাগর, ওই আলফু মেম্বারর পুয়া, চাচা। ও আচ্ছা, আচ্ছা। তে হুফা খান কুলতে? আরে, চুলর ই অবস্থা কিতা বা? উন্দুরে খাইলিছে না কিতা? ঢাকাত পড়ালেখা করছি তো চাচা, ইনো একটু বুং বাং করি চলাফিরা লাগে তো। ও হুনো বে, বালা রে পুত বালা। তোমার বাপরে আমি চিনি, তাইন খুব বালা মানুষ। তাইন প্রত্যেক ফিরা আমার লাগি গম চাউল দিয়া ফাটাইন। জি অয় চাচা, দোয়া করবা। আপনে বালা আছইন নি? আলহামদুলিল্লাহ, বালা আছি রে পুত, আল্লায় রাখছইন। চাচা, একটু বাড়িত আইন যেন, আব্বা বেমার, তান লগে আইয়া গফ করবা নে। আচ্ছা রে পুত, আমারও শরীর বেশি বালা নায়, তোমার জানি ভাই যাইতাম হইতাম পারি না। আটুর মাঝে বেদনা বেটা, বয়স অই গেছে তো। আচ্ছা চাচা, এখান কথা জিগাই আপনারে। ও যেন আপনার যে চশমা, কেন কিতা একবার খুলা উলা যায় না নি? ও নবে। আচ্ছা রে পুত, তুমি কিতা করাত আছলায় করো, আমি যাইরাম গি। কইতা না নি চাচা? ও হুনো বে, তোরে তো বেটা বালা মানুষ মনে করছলাম। ই তো দেখলাম তোর বাপ যেলান বাদ, তুইও অলান বাদ। তোর বাপে গম চুরি করতো, আর মানষর বাড়িত গিয়া বিচার করিয়া বিচারর টেকা খাইতো, আর হাঞ্জা অইলে গিয়া বেটিন্তর গেছে গিয়া ফান গুয়া খুজি খুজি খাইতো। ইয়া আল্লাহ, চশমার কথা কইয়া পাপ করলাম নি? ওই ফুয়া বেয়াদব, তোর দাদাও তো রাজাকার আছিল বে। সংগ্রামর সময় মানষর বাড়িত গিয়া ও ডেক ডেকচি ওতা তুবাইয়া আনতো। উঙ্গা বেয়াদবর ঘরর বেয়াদব, তুমরা ফানি থাকতায় বে। জি আচ্ছা চাচা, এখন যাই গি? আপনে বাড়িত যাইন যেন। যাইতাম। যা, বেয়াদবর বেয়াদব। ইনশাআল্লাহ, ইবার পাস করবো রে বা। ইনশাআল্লাহ, ইনশাআল্লাহ, ইবার করবো। কিতা বা, শাইস্তা চেয়ারম্যান বা? বালা আছো নি? ইখানতা কইয়া আমারে শরম গন্ধ দেইন না জানি রে বা, বুঝছইন নি? কিতা বা, তুমি তো, তোমারে আমরা চেয়ারম্যান না ভোটে পাস করলেও তোমারে চেয়ারম্যান মানি আমরা। আপনে তো রে বাবা কইরা ইখান সব বারো ভোট দেইন, কিন্তু কিতার লাগি যে আমি পাস করতাম পারি না রে বা। আমার ই দুঃখখানতা, মরার আগে যদি একটা বারতা চেয়ারম্যান খানতা অইয়া মরতাম পারি, আমার জান খানে শান্তি পাইমু। আর ও যে আপনে সব বার ভোট দেইন, আপনে সবরে কষ্ট করাইন, কষ্ট দেইয়া সবরে, ইবারতা হির ইবারতা রে বার একটা বারতা কষ্ট করতাম আমার লাগি। ইখান আর কওয়া লাগবো নি, কও চাইন বা। আর কিতা করবায় রে পুত, আগর রাইত মানষে মিষ্টি খাইয়া পেট খারাপ করিলায়, বাদর দিন গিয়া ওই যেগুয়ে মিষ্টি খাওয়ায়, ওগুরে দে ভোট। গতবার ফিরাও আমার গেছে গেছলা, গিয়া ভোট দিবার লাগি, আমি কইছি না, শাইস্তা চেয়ারম্যান ছাড়া আমি কেউরে ভোট দিতাম নায়, বুঝছো নি? আপনারে আসলে চাচা দেখিয়ার সব ফিরাকু আপনে আমার লগে কাম করইন, এক কথার মানুষ। আপনে হউজিয়ে বিসমিল্লাত আউয়াল তো একের পর্যন্ত কইছইন, ভাতিজা, তোমারে ছাড়া চেয়ারম্যান আমি মানি না। ই কথা আমি বারবার দেখি। এবং আপনে যে কইন ভোট ভাতিজা তোমারে দিমু, ইখান আপনে দেইন নি প্রমাণ পাই। আপনার সেন্টারো আমি গেলেও বুঝি যে আপনার কতটা ভোট ই এলাকাত আছে, আপনার আধিপত্য খাটাইন কিলা। ইটা আমি আপনার লাগি রে বা আমার আসলে আমার খুব মায়া লাগে। ই গাঁওত আপনে ছাড়া কেউ আমারে মায়া করইন না। বুঝছি? ওই রে বা, বুঝি, বুঝি। সামনর ফিরাও ইনশাআল্লাহ তোমার লাগি খাটিয়া কাম করমু। আল্লাহ, আল্লাহ। তোমারে পাস করাইয়া গাতো যাইমু বেটা। খালি আপনে আমার লগে খানে ঢাকা খানো আইউক্কা, বুঝছইন নি? কেনে বা, ঢাকাত কেনে? ইতা কিতা কইন, আপনার চকুত বড় সমস্যা, আমি বউত দিন থাকি দেখিয়ার। ও হুনো বে, বুঝছি। তুমি যেবায় আইছলায়, ওবায় যাওগি। কোন কামে আইছলায়, ও কামে যাওগি। যাও, তোমার লগে আর দরকার নাই আমার। যাও রে, যাও, যাও, যাও। ইতা রাগ করইন না জানি, আপনার চকুত আরে বাবা, যাও, তোমার লগে আর কিছু সমস্যা দেখিয়ার তো আপনার চকুত। চকুত আসলে যদি দেখি আপনে, তুমি যাইবায় না কিতা? আপনার একটা টেকাও খরচ অইতো নায়, সব দায়িত্ব আমার, আমি খরচাইমু। ই সাবজেক্ট খান বাদ দিলাও রে বা, বাদ দিলাও ই সাবজেক্ট। আপনে না করবা না, চশমা ছাড়া দেখলে আমার জীবনটা সার্থক অইবো। ওই ফেল চেয়ারম্যান, তুই জীবনে আর পাস করতে পারতে না, যা আইজ কইয়া গেলাম। ই কিতা কইন? আপনার চকুর সমস্যা ইটা সমাধান অইতো না নি? ইটা দরকার নাই। তুই বেটা হারা জীবন টাউনো থাকিয়া দুই নম্বরি কারবার করস, আর ইলেকশনর সময় গাঁওত আইয়া অতা করস, হতা করস, বুঝছস নি? ইটা বুঝে না নি মানষে, পাবলিকে বুঝে না নি? আমি তো আপনার বালা খান চাই। ধুর বেটা, বালা চাস। সরকারে অখন মানষরে ঘর, বাড়ি, কারেন্ট হকলতা দের, আর তুই আইছস 500 টেকা দি মানষর গেছ থাকি ভোট নিতে গিয়া। যা, যা, তোর যে কাম আছে, ও কামো যা, যা। হায় রে মানুষ, ও বালা, ও বালা। ইতা বশির লন্ডনী নি? ইগু কোন দিন আইলো বিদেশ থাকি? নাইস লাগে মামা। বাগনা সুন্দর করি তুলো, তোমারে নিমু লন্ডন। ইতা বা বশির লন্ডনী, বহুত দিনে দেশো থাকি আইলায় রে বা। ইয়া, মামু, মামু, মামু। এই, এই। ই কিতা বা? একটু মারো, মামু। ই কিতা, কিতা, ই কিতা? সেন্ট নি বা, সেন্ট নি? এখন তো দেশো করোনা বা। ইয়া আল্লাহ রে, ও কলজাত ধরাই দিছে। ইটা সেন্ট না মামা, ইটা করোনা ভাইরাস। ইটা তো আতো লাগাইলে করোনা কিতা, করোনা কিতা বেটা? করোনা ভাইরাস বা, সারা বিশ্ব যারগি মানুষ মরিয়া। তো বাংলাদেশো মরলো কয়দিন আগে। দূর বেটা, ইতা তাপ খুকি আগা বাদায় মারা যাইরা মানুষ। ইতা করোনা ওরোনা কিচ্ছু নাই রে বাবা, খানো খাইতা। যার অয় মামু হে বুঝে। বহুত মানুষ করোনায় লন্ডন মারা গেছইন, কিন্তু এখন তারা টিকা উকা মারিয়া ভ্যাকসিন নিয়া তারা এখন বালা আছে, তারা দেশর অবস্থা বালা। আমিও টিকা উকা মারিয়া আইছি। আপনে টিকা উকা মারছইন নি মামু? কিওর টিকা বেটা, ইতা টিকা উকা লাগে না আমরার। তো লন্ডনে কয়দিনর লাগি আইলা বা দেশো? আইলাম তো মামা, বাক্কা কয় বছর বাদে আইলাম, মনো বড় একটা আশা লইয়া। কিতা ব্যাপার? মামু আছে রে বা, তোমার সাহায্য লাগবো। হুনো, বিয়া শাদি শিন্নি যেছাতাত আমারে ডাকিও, পাইবায় তুমি। ইতা নায় রে বা মামা, বড় এক আশা লইয়া আইছি রে বা মামু। ও মামু, আপনার কুনু বেবি কয়জন বা? বেবি বা পাইতে কই বেটা, বেবি উবি নাই। ই কিতা কও বা, অউ লন্ডন তনে কয়দিন আগে হুনলাম আপনার ফুড়ি একজন বিয়া দিছইন, ফুড়ি আবার লন্ডন গেছে গিও। ও হো হো, অগুনি, অগুর কথা নি বেটা? অয়, অয়, অয়। তুমরা লন্ডনি অকল অইছো এক আজব কিসিমর মানুষ। ইগু বিয়া শাদি দিয়া লন্ডন পাঠাই দিলাম, তে ইগু বেবি রইলো কিলান? এক্স্যাক্টলি, এক্স্যাক্টলি মামু, বিয়া অই গেছে তে তো ইগু আর বেবি রইছে না। You are genius man মামু। আহ, তে আচ্ছা রে বাবা। Bravo, bravo. দেখা অইবো। দেখা অইবো মামু। আচ্ছা। ও মামু, আইও তে। আচ্ছা, আচ্ছা। মাতমুনে। ও বা বশির লন্ডনী, লায়েক মামুরে জিকাইলে না চশমার কথা। ওর বেটা বাগনা, ইটা তো আমরা লন্ডনি মানুষ। লন্ডন তো হকলে চশমা পরে, আর এখন বাংলাদেশর মানুষও স্মার্ট। বেটা চশমা পরছে, এগু তার পার্সোনাল ম্যাটার, ইটা লইয়া মাততাম কেনে? তোরে বেটা কইছিলাম লন্ডন নিতা, এখন ইটা যুদি করস, তে তো বেড়া লাগাই দিবে গিয়া। আমারে আমার লন্ডন নাই, বালা পেঁচ কাটতে মামা বাংলাদেশো। যাই। তোরে হুন, তোরে নিমু, নিয়া আমারে। ওই বেটা, সুন্দর চান। ইয়া আল্লাহ, ইয়া সাব তো আইরা, আল্লাহ জানে কোন মুসিবত লইয়া। ও বেটা, সুন্দর চান। কিতা মামু? ওর বা তোর মামিয়ে ডিম লইছলা কুনু হুরুতারে দিয়া, মুরগর ডিম, অখন আসর ডিম লাগবো, তার নু প্রেশার লো অই যায়। আমি দিলে তো আমার ওয়া দেখিয়া কইতাম অইবো রে বা। তোমার দোকান ছাড়া তো মিয়া ইগুন গিয়া হুরু বাইচ্চাইন্তে টাউন থাকি আনার কথা নায়। ওর বো, আমার ফুয়ায় তো সকালকে ডিম দেয় আর বিকালে তো আমি ডিম দেই। ও হুনো বে, তুমরা কিতা বাপে ফুয়ায় ডিম পাড়ো না কিতা? মামু, আমার কথা বুঝছো না বা। বিয়ানে আমার ফুয়ায় ডিম বেচে বা, আর বিকালে বা আমি ডিম বেচি বা। অউ কথা রা তুমারে কইলাম রা মামু। যা রে বেটা, কুচ্ছু কইলাম না। ও বা মামু, করোনার টিকা দিতাম আছলাম বা, হকলে তো দিরা। ধুর বেটা, আমার লগে ইতা মাতিস না, ইতা করোনা টোরোনা ইতা আমি এলাও করি না, ইতা আছে নি দুনিয়াত খানোখা? না বা মামু, হুনরাম, যেখান কেন হাছাউ হুনরাম বা, আমি রোয়া সোনা টিকা দিলাইমু, সরকারে তো এমনেউ ফ্রি দের। যাও তো গিয়া, ইতা তুমার বংশ বুনিয়ে দিছুন, আমি ইতাত নাই রে বাবা। ও বা মামু, বাক্কা বয়স অইছে রে বা তুমার। আরো বাঁচবা, আরো চশমা লাগাইবা রে বা। টিকা দিলা রে বা। আচ্ছা রে বা মামু, অনো তুমার আসর ডিম, আর অখন যাওগি রে বা। কুমটুমা ছাড়ি দিবা রে বাবা, আমার ফুয়া আইবো। ও লায়েক মিয়া, ও লায়েক মিয়া, ও লায়েক মিয়া, হুনো বা, এরে। কিতা অইছে? কিতা অইতো? মোবাইল এগু ঘরো থইয়া আইছো, আস্তা দুনিয়া তুকাইয়া মানুষ মিলের না। বউ মাটিত পড়িয়া গড়িয়াইরা খালি। ধরলে কিতা অইছে? প্রেশার লো অই গেছে মনে অয়, আমি তো ডিম লইয়া যাইরাম। প্রেশার উশার লো অইছে না। ও লন্ডন থাকি কিতা বাদ খবর আইছে। ই কিতা খবর? দৌড়িয়া বাড়িত যাও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। ভালা আছইন? কিতা অইছে মামা? ভালা আছইন নি আপনে? মন বড় খারাপ। ও, মসজিদো খেয়াল করলাম আপনে খুব পেরেশান লাগের। আর পেরেশান লাগা দেখি আপনার পিছ ধরি আইলাম, মানে আমার মামার অসুবিধাটা কিতা একটু বুঝার লাগি। কিতা অইছে? কউক্কা চাইন, কিতা কইন আমারে? কিতা কইতাম হুজুর? আমি তো করোনা ওরোনারে কোনোদিন বিশ্বাস করতাম না। অখন লন্ডন আমার ফুড়ি আর ফুয়ার ফুড়ির জামাই করোনা আক্রান্ত অইয়া হসপিটাল ভর্তি। আল্লাহ। ইস, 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 ইস। এই দুঃখজনক খবরটা তো আমরা শুনছি না, শুনিয়া খুবই খারাপ লাগের আমার গেছেও। চিন্তা করবা না মামা, আল্লাহ তাআলা রোগ দিছইন, শিফাও দিছইন। আর তারা যেহেতু বালা দেশো আছইন, আমরা তো দেশর টিভি টাভিত খবরও হুনা যায়, ইখানো ভ্যাকসিনর ব্যবস্থা অইছে, টিকা দেওয়া অর, এখন রোগটা কিছুটা ইয়ের মাঝে আইছে। আমরার দেশর মানষরও আমরা বুঝা উচিত, আমরারও তো খুব বেশি প্রকোপ আছিল, এখন আল্লাহর রহমতে কিছুটা কমিয়া আইছে। আমরার দেশর সরকার বিভিন্ন ধরনর প্রোগ্রাম এই করোনার ভাইরাসর উপরে দিরা। আল্লাহ তাআলা রোগ দিছইন, ইনশাআল্লাহ শিফাও আল্লাহ তাআলা দিবা। আর রোগ যেভাবে আইছে, চিকিৎসা করা সুন্নত। আমরার দেশো বর্তমানে টিকা দেওয়া অর, রেজিস্ট্রেশন করিয়া, ওই দেখউক্কা আমিও দুই ডোজ কমপ্লিট করিয়া আইছি। টিকাত রেজিস্ট্রেশন করিয়া সরকার খুব সহজ করিয়া দেওয়া অইছে। আমরা টিকা নিতাম পাররাম, আর টিকা নিলে ইনশাআল্লাহ রোগ আমরার নাও কমউক, কিন্তু রোগর মাঝে আমরা অনেক কমর মাঝে আমরা আল্লায় হেফাজত করবো। যার কারণে আমরা চেষ্টা করতাম মানিয়া চলার, দূরত্ব বজায় রাখতাম, মাস্ক ব্যবহার করতাম, নানান ধরনর সচেতনতা থাকলে আমরা ইনশাআল্লাহ রোগ বালাই কম পড়বো। আমি তো আগে ইতা বুঝছি না হুজুর, আমি তো আগে বুঝছি না। অখন কিতা করতাম, কউক্কা চাইন, আমার বাচ্চাকিন্তর লাগি দোয়া করবা নি আপনে? ইনশাআল্লাহ আমরা দোয়া করমু, আর আপনেও দোয়া করতা আপনার বাচ্চাইন্তর লাগি। আমরা সবে নিজর লাগি দোয়া করতাম, নিজর আওলাদর লাগি। আপনে বেশি দোয়া করলে আপনে বেশি বরকত পাইবা, আমরাও দোয়া করমু। আর আল্লায় তারারে শিফা করতা, আর আমরা সব সচেতন অইয়া চলতাম ইনশাআল্লাহ। আপনেও সচেতনতার লাগি মানষরে কইবা। আপনে যেভাবে নানান জনর গেছে আপনে রাগ গুসা করইন, ইতা করবা না। আপনে ইনশাআল্লাহ মানষরে বুঝাইবার চেষ্টা করবা যে করোনা লাগি বাঁচার লাগি বর্তমানে আমরার টিকা দেওয়াটা জরুরি। আমি কাইলউ গিয়া লইলিমু টিকা, হুজুর, আমি কাইলউ গিয়া টিকা লইলিমু। ইনশাআল্লাহ, টিকা রেজিস্ট্রেশন করিয়া আপনে টিকা দেউক্কা। আল্লাহ তাআলা ক্ষমার মালিক। মামা, আল্লাহর হাওলা, দোয়া অইবো ইনশাআল্লাহ। আর চলউক্কা, বাড়ির দিকে যাউক্কা, আপনার পরিবাররে সান্ত্বনা দিবা, আর সবরে বুঝাইবা ইনশাআল্লাহ। আমরা ভ্যাকসিন দিলে ইনশাআল্লাহ আমরা শান্তিতে সহজ উপায় অইবো ইনশাআল্লাহ।